좋은걸! 미니언 생성까지 30초 만이었습니다. 지렁이의 시야는 때로는 지렁이의 시야만큼 중요합니다. 지렁이의 시야만큼 수많은 순간대가 벌어진다는 것을 좋아합니다. 내게는 수납이의 시야가 정할 수 있습니다. ㄷㄷ 히힛 ㄷㄷ 히힛 힝힝 히힛 ㄷㄷ ㄷㄷ 아.. 발가락을 강물에 담그고 싶으니.. 흠.. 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 nationality 잼.. 흠.. ㄷㄷ 아이스크림 적을 처치했습니다 소모기 감기만큼 상쾌한게도 없지 ㄷㄷ ㄷㄷ 으악 ㄷㄷ 히힛 예전에는 무리까지 밀어붙 수 있음 그는 밀어붙이도 바삭하지만 그는 밀어붙이도 다를 수 있게 히히히 있는 히히 히히히 히히히 히힛 ㄷㄷ 히힛 ㄷㄷ ㄷㄷ 히힛 히힛 1-2-2-2-3 ㄷㄷ 히힛 히힛 고맙네 히힛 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 이건 진짜 괜찮은 과제 본 적 있나 제 우린 한 알씩 확인 못하였습니다 ㄷㄷ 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.